ఒక హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనకి స్ప్లెండర్ వెహికల్‌లో డోర్ లూజ్ నాయిస్‌ని అయితే ఎలా ఫిక్స్ చేయాలో చూపిస్తాను. మనకి ఫ్రంట్ ట్యాంక్ దగ్గర అయితే ఉంది. నెక్స్ట్ లాక్ ఒకటి ఉంది. ఇక్కడ మన యాక్చువల్ ఏంటంటే వెనకాల ఇరిగిపోయిన క్లాంప్‌కి ఇక్కడ సీట్ దగ్గర అయితే ఏస్తాను. పాత వీడియోలో అయితే ఉంటది. ఇదైతే మనకి అక్కడ కంప్లీట్‌గా డ్యామేజ్ అయిపోయింది. ఇక్కడ మనకి బ్యాక్ మడగారు కనపడుతుంది కదా! అక్కడైతే స్క్రూ వేద్దామని డిసైడ్ అయ్యాను. అది ఎలా ఏస్తానో చూపిస్తాను చూడండి. ఫస్ట్ గుంట అయితే ట్యాంక్ అయితే గ్రోమెట్ దగ్గర అయితే డోర్ ఫిక్స్ చేసుకొని నెక్స్ట్ లాక్ అన్నది వేసుకోవాలి. లాక్ వేసిన తర్వాత మనం స్క్రూ డ్రైవర్ సహాయంతో ఇక్కడికి మనకి బ్యాక్ మడగార ఫిక్స్ అయ్యింది కదా! అక్కడ ఈ విధంగా మనం హోల్ అన్నది చేసుకొని స్క్రూనది వుడ్ స్క్రూనైతే వేసుకోవచ్చు. ₹1 పోద్ది. ఎటువంటి లూజ్ నాయిస్ ఉండదు, ఇబ్బంది ఉండదు. మనకి డోరు చక్కగా ఉండి పైన ఇరిగిపోయింది అన్న దాన్ని ఇలా చేసుకోవచ్చు. ఇలా చేసుకోవడం వల్ల ప్రాబ్లమ్ అనేది ఈజీగా అవాయిడ్ చేయొచ్చు. మనకి ఎప్పుడైనా కావాలితే స్క్రూనైతే ఓపెన్ చేసుకోవచ్చు. ఎటువంటి ఇబ్బంది ఉండదు. వీడియో నచ్చితే లైక్ చేయండి. ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం ఇప్పుడే బెల్ ఐకాన్ అయితే ఆన్ చేసుకోండి.